중에서는 속사포 도끼, 그 다음에 가장 많이 팔린 노란색 TR 유압 도끼가 있는데 그거랑 요거랑 뭐가 차이가 있는지 그거를 직접 보여드리고 이 제품 힘하고 이런 거 한번 잘라보면서 보여드리겠습니다. 이 제품은 6톤이다 보니까 모터는 1500W입니다. 그러다 보니까 이렇게 가정용 전기로 그냥 220V 단상으로 꽂아가지고 사용하시기에 굉장히 좋고 무게가 가볍습니다. 무게가 이게 대략 한 45kg 정도 나가니까 무게가 가벼워요. 저 혼자도 들기 때문에 이동하기도 편하고요. 밑에 뼈대도 튼튼하게 잘 돼 있어서 이렇게 끌고 다닐 수가 있습니다. 그래서 유압도끼 지금 시중에 나오는 것 중에 원래 6톤, 8톤이 가격대 6톤부터 8톤 사이가 가격대가 좋고 가볍고 보관하기가 좋다 보니까 가장 이제 많이 나가는 그런 제품으로 보시면 되겠습니다. 여기 전원 버튼을 끼면은 소리가 납니다. TR 유압도끼 8톤 같은 경우는 보급형이고 굉장히 대한민국에서 가장 많이 팔리는 유압도끼입니다. 근데 이제 조금 단점을 말씀드리면은 소음이 좀 많이 심합니다. 근데 요거는 지금 그 소음에 비하면 굉장히 조용하고 부드러워요. 자, 한번 사용을 해보겠습니다. 사용할 때는 이렇게 도끼 날 쪽으로 이렇게 밀어줍니다. 도끼날 높이가 이렇게 막 줄고 이렇게 아니기 때문에 짧기 때문에 이거 딱 보시고 이제 맞춰서 사용하시면 됩니다. 지금 나무 지름은 30cm 나무입니다. 길이는 52cm까지 넣을 수가 있습니다. 충분히 공회전을 시켜주시고 가보겠습니다. 이렇게 됐을 때는 다음 걸 바로 밀어 넣어도 됩니다. 자, 끝까지 한번 해볼게요. 자, 여기 보시면은 지금 거의 다 쪼개졌습니다. 이걸 보여주는 이유는 제가 TR 유압도끼나 다른 유압도끼들을 사용해 봤을 때는 여기까지 안 밀려요. 한 이 정도까지밖에 안 밀립니다. 실질적으로 썼을 때. 그런데 끝까지 많이 밀어주다 보니까 이제 손으로 이렇게 막 쪼갠다든지 이런 걸 할 필요가 없다는 거죠. 그래서 여기 좀 더 깊이 들어가다 보니까 나무를 확실히 더 많이 쪼갤 수가 있습니다. 예. 자, 1500W지만 투 스테이지 펌프가 들어가 있다 보니까 힘을 확실히 세게 때릴 수가 있는 겁니다. 자, 보시면 토끼 요거는 빠르게 나무가 없을 때 이렇게 가고 나무가 부딪힌다 힘이 좀 딸린다 싶을 때 그때는 코끼리로 옮겨줍니다. 그러면 속도가 이렇게 줄면서 감속기가 들어가 있기 때문에 힘으로 RPM은 줄이면서 힘으로 이제 바꿔버립니다. 유압도끼를 사용하실 때 팁을 하나 더 드리면은 자, 토끼로 가다가 힘이 받칠 때는 이렇게. 근데 이제 쪼개졌다 그러면은 토끼로 그냥 넘어가면 빨리 밀어버립니다. 이건 좀 숙달이 돼야 될 건데 토끼로 가다가 힘이 받칠 때는 코끼리 쪼개졌다 그러면 다시 토끼로 하면 작업 시간이 좀 더 줄어들 수가 있습니다. 이게 속사포 도끼가 아니다 보니까 유압도끼다 보니까 이런 깨알 팁들이 좀 있으면은 확실히 조금 더 도움이 되실 겁니다. 나무를 자를 때도 토끼로 해도 이렇게 잘 쪼개지는 그런 나무들은 그냥 토끼로만 계속 쪼개셔도 됩니다. 자, 그리고 유압도끼는 유압류 갈아주는 게 좀 중요하긴 한데 보통 1000시간 정도 사용하고 나서 갈아줍니다. 근데 가끔씩 좀 갈아줄 때가 되지 않았나 할 때는 한 번씩 찍어서 보시고 색깔이 너무 검뭇하든가 갈색까지는 괜찮은데 좀 검은색이 많이 나온다 그럴 때는 유압류를 갈아 주셔야 됩니다. 그리고 유압류를 갈 때는 요 밑에 요 보시면은 요 있죠 기역자 렌즈로 풀어가지고 요 세워가지고 이렇게
세워서 기역자 렌치 풀어가지고 뚝 떼내면은 게이지가 쭉 달려 있어요. 그래가지고 대략적으로 뭐 한 5리터에서 6리터 정도 들어갑니다. 집어넣고 그 다음에 다시 잠가가지고 쓰시면 됩니다. 유압도끼 사용하실 때는 여기 보시면은 나비 볼트가 있습니다. 요거를 대략 한 3바퀴에서 4바퀴 정도 풀어주시고 그 다음에 이제 사용을 하시고 다 쓰시고 나면은 꼭 잠궈 주셔야 됩니다. 요걸 안 하고 그냥 이렇게 사용해 버린다 그러다가 사용하다 보면은 갑자기 왜 힘이 안 생기지 하면 안에 고무 바킹이 들어가 있는데 그 고무 바킹이 찢어집니다. 그러면은 고무 바킹 하나 갈기 위해서 수리비가 10만원 넘게 나옵니다. 그렇기 때문에 요것만큼은 꼭 지켜주시면은 유압도끼는 솔직히 다른 거에서는 장고장 날 게 없습니다. 엔진 오일 뭐 한 번씩 유압유 갈아주신다고 하시는데 그거 안 갈더라도 오래 쓰십니다. 근데 요것만큼은 꼭 지켜주셔야 됩니다. 다음은 KMG8T라는 모델입니다. 유압도끼 중에서 보통 8톤을 제일 많이 쓰는 이유가 있는데 9톤 같은 경우는 가격이 확 올라가 버립니다. 보통 한 130만원 넘어가 버립니다. 근데 8톤까지는 가격이 그거의 절반 정도 또는 뭐 거기서 왔다 갔다 하기 때문에 이 제품 같은 경우는 대략 뭐 한 7, 80만원대 정도입니다. 고급형 유압도끼 같은 경우는 8톤이 대략적으로 한 55만원 선에서 왔다 갔다 움직이는데 이 제품은 좀 더 조용하고 와트수가 1500W입니다. 8톤 유압도끼는 보통 와트수가 2.3kg, 2.4kg 이런데 이 제품 같은 경우는 1500W에 안에 펌프가 이제 더 고급형 펌프가 들어가 있습니다. 그러다 보니까 와트수는 낮고 하더라도 힘은 훨씬 더 세게 때릴 수가 있는 겁니다. 직접 한번 보여드릴게요. 자, 아래에 가다가 못 밀어줄 때는 이렇게 코끼리 모양으로 해주시면은 편안하게 조립니다. 여기서는 바로 다음 거를 이렇게 밀어버리면 앞에 거는 쪼개지면서 뒤에 게 또 이제 따라가는 겁니다. 그리고 유압도끼 8톤 뭐 6톤으로 하시는 분들도 계십니다. 8톤을 사가시면서 대부분 저한테 문의를 많이 주시는 것들이 나무 직경이 40cm 짜리를 많이 물어보십니다. 근데 지금 현재 대한민국에 수입되어 들어온 유압도끼들은 전부 25cm에서 30cm라고 명시가 되어 있습니다. 사용 설명서에. 왜냐, 그 이상을 쓰게 되었을 때는 이제 책임을 지지 않겠다는 뭐 그런 뜻으로도 보이는데, 지금 정으로 바로 때렸을 때는 30cm가 넘어가면 약간 힘에 붙이는 게 확실히 느껴집니다. 특히 옹이가 있다던가 나무도 재질이 좀 단단한 나무 재질들은 잘 안 쪼개져요. 근데 그럴 때는 조금의 이제 이거는 무조건 해라는 건 아니지만 이제 좀 많이 사용하신 분들은 이제 요런 자기들만의 노하우가 있어서 이런 방법으로 위로 또는 약간 옆으로 이렇게 비껴치게끔 해놓습니다. 여기서 보시면은 중앙을 쪼개는 게 아니라 조금 약한 옆에 쪽을 먼저 쪼갠다는 겁니다. 이런 식으로 사용하시면은 40cm고 50cm고 사용은 하실 수가 있습니다. 단 이제 이런 걸 하시면서 이제 옹이 있는 것 또한 조금 비껴가지고 이렇게 치시면은 이제 충분히 좀 더 굵은 걸 한 번씩 칠 때도 사용하실 수가 있다는 거, 그거 그냥 알려드리려고 지금 말씀드리겠습니다. 한번 보여드릴게요. 자, 이렇게 보시면은 절반이 쪼개진 게 아니라 이렇게 비껴치면은 이렇게 쪼개집니다. 그렇게 해서 또 이 다음 거를 또 쪼개면 되는 겁니다.
이렇게 해가지고 위로 올리면서 쪼개시는 분들도 있고 옆으로 해서 약간 빗겨서 쪼개시는 분들도 계십니다. 그거는 해보시면서 이제 투과를 해보시고 자기한테 맞는 걸 하시면 됩니다. 근데 치아 유압도끼도 참 좋았는데 조용해서 진짜 좋네. 이거 말이 들리니까. 원래 유압도끼 다른 제품들 써보시면 아시겠지만 이런 대화가 안 들립니다. 제가 마이크 들고 해야지 지금 그냥 이렇게 말해가지고는 상대방한테 말이 전달이 안 될 정도로 시끄러워요. 이번에는 KMG 9T 9톤 유압도끼입니다. 사이즈가 상당히 크죠. 이거는 길이가 52cm, 나무 길이가 52cm 되는데 여기 보시면은 아까 전에 비해서 확실히 요 날이 더 높이 올라와 있는 게 보입니다. 날이 더 높이 올라와 있다는 것은 나무를 더 굵은 걸 자를 수 있다는 뜻입니다. 날도 여기 보시면은 이렇게 세모로 이렇게 되어 있는데 이 날 같은 경우는 날씬하게 이렇게 되어 있죠. 네. 이 회사의 특징이 다른 데보다 출력이 좀 낮은 제품들을 씁니다. 하지만 유압도끼 중에서 가장 이제 고가의 유압도끼를 만드는 회사에서 수입해 온 건데 요 한번 보시면은 훨씬 더 와트가 소비 전력이 낮으면 낮을수록 가정용 콘센트에 그냥 바로 꽂아서 쓰실 수가 있기 때문에 그게 굉장히 큰 장점으로 다가옵니다. 자, 여기 보시면은 이 제품 같은 경우는 호스를 보시면 확실히 굵습니다. 그래서 유액이 다니는 이 유압양 자체가 일반 5톤에서 6톤, 7톤, 8톤하고는 확실히 달라요. 그러다 보니까 유압량이 굉장히 많기 때문에 힘도 확실히 쓸 수 있습니다. 자, 그리고 보통 여기에 나비가 달려 있는데 이 제품 같은 경우는 없고 여기 있습니다. 보시면 구멍이 뚫려 있어요. 예. 작동을 하다 보면은 유증기가 올라오다 보니까 열이 빠져나가야 되는데 이거 같은 경우는 그 나비 볼트를 풀었다 쪼았다 이런 거 필요 없이 그냥 놔두시면 됩니다. 엔진 오일도 그 유압 오일도 나중에 보충하실 때 이거 열어서 넣으시면 되고요. 전원을 켜기 전에 이 손잡이를 꼭 한번 체크하셔야 되는데 여기 지금 중립입니다. 앞으로 나가면 전진, 뒤로 가면 후진입니다. 근데 후진을 해놓고 이렇게 해놓으시면은 지금 중립으로 안 돌아가고 있죠. 요거는 꼭 체크하셔야 됩니다. 항상 중립으로. 만약에 이렇게 해놓은 채로 전원을 켜버리면 그게 이제 시간이 뭐 좀 지나다 버리면은 이제 기계가 망가질 수가 있습니다. 그러다 보니까 딱 중립은 꼭 체크하시고 요거 하나만 체크하시면 됩니다. 그 다음에 전원을 켜면 되겠습니다. 자. 이게 그런 기능이 있는 거예요. 자, 지금 한번 쪼갰는데 굉장히 깔끔합니다. 자, 한 번 더 보내드릴게요. 설명을 드리겠습니다. 앞으로는 이렇게 잡아줘야 되지만 다 쪼개고 나서 후진할 때는 후진 해놓으시면은 다 돌아오면 다시 앞으로 탁 중립으로 가집니다. 그거 알고 계시고요. 자, 지금 쪼갰는데 이렇게 매끈하게 그냥 쪼개졌습니다. 아까 전에 일반 6톤, 8톤으로 쪼갰을 때는 얘가 이렇게 삼각형으로 되어 있다 보니까 이렇게까지 딱 쪼개집니다. 근데 지금 9톤 같은 경우에는 여기 날이 이렇게 매끈하게 일자로 이렇게 좁게 돼 있다 보니까 쪼개고 나면은 이렇게 이쁘게 그냥 꼭 톱으로 쪼갠 것처럼 이렇게 딱 쪼개집니다.
이렇게 좁은 거는 장점이 있는데 뭐냐면은 작은 나무들을 더 짧게 쪼갤 때는 굉장히 정밀한 작업이 가능합니다. 그걸 한번 보여드릴게요. 그리고 9톤이 다른 유압도끼에 비해서 확실히 속도가 더 빠릅니다. 유압도끼가 느리다는 단점이 있는데 확실히 9톤 이것만큼은 속도가 굉장히 빨라요. 유압도끼에 한해서입니다. 자, 한번 보여드리겠습니다. 자, 짧게 정밀하게 잘 쪼개는 한번 볼게요. 힘은 넘쳐나기 때문에 슬림하기 때문에 이것조차도 더 슬림하게 할 수 있습니다. 자, 이렇게 하고 다음 나무를 옮기고 장작을 쪼개가지고 이제 판매를 하시는 그런 분들도 사용하기에 굉장히 좋습니다. 이 제품 같은 경우는 아까 전에 말씀드렸던 전원을 켤 때 후진으로 놔둬놓고 전원을 켜지 말라고 했습니다. 그것만 하나 딱 체크하시면은 그 다음부터는 그냥 나무 막 쪼개시고 잘게도 잘 쪼갤 수 있고 속도도 빠릅니다. 그렇게 하셔도 이 제품 같은 경우에는 장고장이 없어요. 그러다 보니까 굉장히 오랫동안 장고장 없이 오래 쓸 수 있는 그런 도끼가 되겠습니다. 이제 사용을 전문적으로 나는 장작을 많이 쪼개야 되고 그 다음에 굉장히 힘도 필요하고 그런 걸 찾으시는 분들한테는 9톤을 추천드리겠습니다. 오늘 KM그랜드에서 나온 KMG 6T, 8T, 9T 세 가지 모델을 소개시켜 드렸는데요. 이때까지 제가 보여드렸던 KM그랜드에서 나왔던 노란색 TR 유압도끼 8톤, 뭐 6톤, 그 다음에 속사포 도끼 이렇게 많이 보여드렸었는데 그거의 장점도 있지만 이거 같은 경우는 이제 좀 고급형이고 조용하고 그 다음에 와트 수는 낮은데도 이제 힘은 굉장히 세게 나온다. 그 정도로 보시면 되겠고요. 전문적으로 쓰시기에 9톤도 좋고요. 요거를 오늘 보셔가지고 유압도끼 그 다음에 속사포도끼 이제 선택하시는데 좀 큰 도움 되시라고 제가 오늘 소개를 시켜드려봤습니다. 감사합니다.